เสร็จแล้ว มื้อนี้เฮ็ดงานเสร็จแล้ว ก็จั่งสิมาสู้งานกันใหม่มื้ออื่นพู้นล่ะ หลังเลิกการเลิกงานมื้อนี้ก็สิพากันกลับห้องมาเฮ็ดกับข้าวกินนี่ล่ะ บ่พากันอยากหยัง อยากกินเมนูง่ายๆ เนาะ ผมนี่อยากกินต้มไข่ซิดใส่ซอสซื่อๆ นี่คือสิแซ่บว่า เฮ็ดงานเมื่อยๆ แนวนี้ นางก็ว่าได้ๆ เดี๋ยวฮอดห้องจัดให้ ต้มให้กินแซ่บๆ เลยล่ะ ก็เลยว่าสิกินต้มไข่ซื่อๆ มันสิบ่ค่อยแซ่บเด้ ก็พานางแวะตลาดไปซื้อป่นปลามากินนำหั้นล่ะ เมนูแลงนี่ผมกับนางก็สิได้กินต้มไข่กับป่นปลานี่แหละทุกคน กินง่ายๆ อยากแนวนี่ล่ะ บ่ได้กินโดนแล้วเด้ โดนๆ กินเทื่อนึงก็แซ่บแท้เด้ บาดนี้ นางก็ได้ต้มไข่ไว้ ระหว่างรอไข่สุก ผมก็สิมาปัดกวาดที่นอนนี่ล่ะ ให้มันสะอาด อาบน้ำแล้วก็สิมานอนเลย บ่ต้องปัดอีกเทื่อนึง ปัดกวาดที่นอนแล้ว ไข่ก็สิสุกพอดีเลย บาดนี้ทุกคน ตรงเวลากันพอดี ประหยัดเวลาไปนำ จั่งซี้ล่ะ เวลาหลังเลิกงานมันน้อย เฮาก็ซ่อยกันคนละไม้คนละมือให้มันแล้วเร็วๆ สิได้ฟ้าวกินฟ้าวนอนฟ้าวพักผ่อน เฮ็ดงานมาก็เมื่อยแล้วเนาะ ต้มไข่จักสามหน่วยนี่ล่ะ กินกันสองคนคือสิอิ่มอยู่ดอกว่า เพราะว่ามันมีป่นอยู่นำหั้นนะ ผมกับนางคันคิดหยังบ่ออกก็พากันชวนกิน บ่ต้มไข่ก็ทอดไข่คือกันเด้อ อยากกินเมนูง่ายๆ เบิดมื้อเบิดเว็นนี่ยืนคิดหาแต่แนวกินเด้ ว่าสิกินข้าวแลงกับหยัง ถามกันแต่เช้าพู้นล่ะ กินหยังก็ได้ หากินง่ายๆ คันมื้อใดพากันเมื่อยแฮงอีหลีก็สิพากันกินก๋วยจั๊บก๋วยเตี๋ยว มื้อใดบ่พากันเมื่อยปานใดก็สิเนี่ยครับผม กลับมากินอยู่ห้องฟ้าวพักผ่อนฟ้าวนอนพักนี่ล่ะ ก่อนสิกินข้าวมื้อนี้ก็ต้อง โอ้ แก้เมื่อยซะก่อน เปลี่ยนยี่ห้อเป็นสีเขียวซะก่อนมื้อนี้ คู่มื้อเป็นสีทอง มื้อนี้เป็นสีเขียว นางก็บริหารให้รินให้ผมเลย เป๊กหนึ่งพอได้กินข้าวแซ่บ มีคนถามผมมาหลายเด้อครับ แต่ว่าผมก็ให้นางตอบไปแล้วล่ะ บางคนอาจจะบ่เห็น เดี๋ยวผมจะตอบมาอีกเทื่อนึงว่า เป็นหยังเวลาเจ้ากินเหล้ากินเบียร์ เมียเจ้าคือบ่เห็นว่าเห็นด่า ถึงผมกินเหล้าผมก็บ่ได้กินหลายนะครับ ผมกินเทื่อละเป๊ก หรือกินเบียร์เทื่อละขวดจั่งซี้ อาทิตย์หนึ่งเทื่อหนึ่ง หรือว่าอาทิตย์หนึ่งสองเทื่อนะครับ ผมบ่ได้กินคู่มื้อนะครับ ถึงผมจะกินคู่มื้อนางก็บ่ได้ด่านะครับ ผมกินแล้วผมฮู้หน้าที่การงานของผม ผมกินได้ ผมก็ตื่นไปเฮ็ดงานได้ ซ่อยงานบ้าน เฮ็ดกับข้าว ซ่อยนางจั่งซี้ บ่เคยขาดเด้ แล้วอีกอย่างผมบ่ได้ไปกินอยู่ไส ผมซื้อมากินแต่อยู่ห้องกินกับนางนี่ล่ะ บางเทื่อนางก็กินนำเทื่อละเป๊กหนึ่ง ผมกินเบิดขวดจั่งซี้ กินอยู่นำกันสองคนนี่แหละครับผม นางจะบ่ได้ฮ้ายบ่ว่า หรือผมอาจจะไปหาหมู่ไปเล่นนำหมู่ นางก็บ่ได้ว่าเด้อครับ บางเทื่อวันหยุดจั่งซี้ นางมีโอ ผมบ่มี นางก็บอกผมไปเล่นนำหมู่ ไปกินนำหมู่ก็ได้ เพราะนางฮู้อยู่แล้วล่ะครับ ว่าผมกินผมก็กลับมาห้องได้ กลับมาพาเมียหาเลาะกินคงกินข้าวได้คือเก่า ก็แบบนี้แหละครับผม จั่งว่านางบ่ฮ้ายบ่ด่าผม กินแล้วฮู้จักเจ้าของนะครับ บ่แม่นกินแล้ว โอ้โห อาละวาดจั่งซี้ เมียด่าถืกไม้แส้พร้อมละคือ